係講兄弟姊妹行到這个世間這去到無隻平安，無隻快樂，𠊎愛講兄弟姊妹聽。在1哥林多1第3節仰講到，在耶穌基督內中牽帶你，佢个恩典，佢个平安、快樂分自家。那，這樣人自家愛來到上帝个面前，佢个平安，佢个快樂，佢能夠祝福自家。因為到這个約翰14:27節恁樣講到，耶穌講：「吾个平安，吾个平安𠊎留下分你个，毋係像世間裡底分你个。」那，意思上帝分个平安都係永久个，從上帝个來个，毋係世間裡底四周圍來个，毋係依靠到自家个狼狽噴噴，自家有平安有快樂，毋係講自家个頭路好好，自家个攏總行到順順利利，家个平安毋係，攏總這世間个平安都係暫時个，但係上帝講，耶穌講，吾个平安分你都係永久个，從心中裡來个。所以佢交代自家接下去，若个心毋好愁，毋好顫。那仰望上帝，跈佢个路，佢个平安，佢个快樂，充滿落若个心中，從內肚裡出來，該都係永久个平安快樂。那，這都毋會講依靠到四周圍世間裡个平安。好毋好个情況，一樣有佢个平安在心中肚裡底，因為上帝个平安快樂，毋相同佮世間裡个。上帝祝福大家，阿們。